터언냄 방제에 먹고 말하기만 하는 사람, 이 먹기만 하는 사람이라고 오타났어요. 수정부타. 맛있게 드세요. 방송 월수금으로 바뀌었냐고? 대답은 머리 위 OX로 받는다. 혹시 우리가 머릿속 생각을 읽어야 하는 먹방인가요? 한 입만. 텔레파시로 먹방을 하는 방송이 있다. 터언냄 왼쪽 눈 감으면서 오른쪽 볼못 찌른다는 거 아세요? 언제부터 파스타가 국밥이 된 거죠? 키키키키을. 순소리 진짜 키키키키키을.
혹시 박스 저번 거 그대로 재활용인가요? 서원님 저도 한 입 주세요. 옆자리 사람인데요. 공부하는데 먹는 소리가 너무 크네요. 조금 조용히 해주세요. 소리만 들으면 파스타랑 17대 1로 싸우는 줄.
약간 테이블 없어서 식당에서 모르는 사람이랑 합석한 느낌. 파마 어울린다고 턴. 방금 못 맞추기인가요? 정답. 방송 끄기.